నమస్తే వెల్కమ్ టు TV45 ద్రవ్యోల్బణం కట్టడి పేరుతో ఇప్పటికే 5 సార్లు కీలక వడ్డీ రేట్లు పెంచిన భారతీయ రిజర్వ్ బ్యాంక్ మరోసారి అదే బాటన సాగేందుకు కసరత్తు చేస్తుందా దేశంలో ద్రవ్యోల్బణం గరిష్ట స్థాయిలో కొనసాగడం ప్రపంచ ప్రధాన కేంద్ర బ్యాంకులు ద్రవ్య విధానాన్ని మరింత కఠినతరం చేస్తున్న నేపథ్యంలో RBI వడ్డీ రేట్లను మరోమారు పెంచక తప్పదని మార్కెట్ వర్గాలు అంచనా వేస్తున్నాయి. RBI కీలక రెపో రేటును తాజాగా 35 బేసిస్ పాయింట్లు పెంచి 6.25% చేర్చిన నేపథ్యంలో త్వరలోనే మరో 0.5% పెరిగే అవకాశం ఉందని ఆర్థిక రంగ నిపుణులు ఢంకా బజాయించి మరీ చెబుతున్నారు. దేశంలో ద్రవ్యోల్బణం గరిష్ట స్థాయిలో అంటే 6% పైనే నమోదవుతున్న సమయాన లక్షిత శ్రేణి అయిన 2 నుంచి 6% తీసుకురావడం భారతీయ రిజర్వ్ బ్యాంక్ ముందున్న లక్ష్యంగా కనపడుతోంది. ఈ లక్ష్య సాధనలో భాగంగా మరోమారు కీలక వడ్డీ రేట్ల పెంపు అనివార్యమని CII గ్లోబల్ ఎకనామిక్ పాలసీ సమ్మిట్ లో పాల్గొన్న పలువురు ఎకనామిస్టులు కుండ బద్దలు కొట్టి మరీ చెప్పారు. ప్రస్తుత పరిస్థితులు గమనిస్తే రెపో రేటు సుమారు 6.5% చేరే అవకాశం ఉందని, అదేవిధంగా ఈ నెలలో జరగనున్న అమెరికా కేంద్ర బ్యాంక్ ఫెడరల్ రిజర్వ్ వడ్డీ రేట్లపై తీసుకునే నిర్ణయం కూడా ప్రపంచ దేశాల కేంద్ర బ్యాంకులకు దిశానిర్దేశాన్ని అందిస్తుందని ఆర్థిక రంగ నిపుణులు తేల్చి చెబుతున్నారు. ఒకవేళ ప్రస్తుత పరిస్థితులు కొనసాగితే RBI నుంచి మరో 25 బేసిస్ పాయింట్ల మేర మరోమారు పెంపు తప్పకపోవచ్చని లెక్కలు కడుతున్నారు. ఆర్థిక అనిశ్చితపై వెలుగులోకి వచ్చిన నివేదికలకు తోడుగా నిపుణుల అంచనాలకు అనుగుణంగా RBI రెపో రేట్లను మరో 35 బేసిస్ పాయింట్లను పెంచుతూ డిసెంబర్ 7న కీలక నిర్ణయాలు వెల్లడించింది. ఆర్థిక వృద్ధితో పాటుగా తగ్గుముఖం పడుతున్న ద్రవ్యోల్బణం కారణంగా RBI వడ్డీ రేట్లను 35 బేసిస్ పాయింట్ల మేర పెంచింది. ఫలితంగా రెపో రేటు 6.25% పెరిగినట్లుగా అయింది. అయితే బ్యాంకులకు తామిచ్చే రుణాలపై సెంట్రల్ బ్యాంక్ వసూలు చేసే వడ్డీ రేటు రెపో కాగా ప్రస్తుతం అది 6.25% చేరుకున్న సమయాన తదుపరి దశల్లో రేట్ల పెంపు విషయంలో దూకుడు ధోరణి తగదని పారిశ్రామిక వేదిక అసోచాం RBIకి విజ్ఞప్తి చేసింది. భారతీయ రిజర్వ్ బ్యాంక్ ప్రస్తుత ఏడాది మే నుంచి వడ్డీ రేట్లను దశల వారీగా పెంచుతూ వస్తోంది. బ్యాంకులకిచ్చే రుణాలపై RBI వసూలు చేసే వడ్డీ రేటును రెపో రేటు అంటారు. ఇది మే 5న 40 బేసిస్ పాయింట్లు, జూన్ 8న 50 బేసిస్ పాయింట్లు, ఆగస్టు 5న 50 బేసిస్ పాయింట్లు, సెప్టెంబర్ 30న మరో 50 బేసిస్ పాయింట్లు, డిసెంబర్ 7న మరో 35 బేసిస్ పాయింట్ల చొప్పున వడ్డీ రేట్లను పెంచుతూ వచ్చింది. ఫలితంగా ఈ ఏడాదిలో మొత్తంగా 225 బేసిస్ పాయింట్ల మేర వడ్డీ రేటు పెరిగినట్లుగా అయింది. ఏది ఏమైనప్పటికీ దేశీయ రిటైల్ ద్రవ్యోల్బణం గత 3 నెలలుగా తగ్గుతూ వచ్చి తిరిగి 7% మేర పెరుగుదలను నమోదు చేసింది. మరోవైపు పారిశ్రామికోత్పత్తి వృద్ధి సూచి 2.4% పరిమితం కాగా ఇది 4 నెలల కనిష్ట స్థాయిగా నమోదైంది. తాజా గణాంకాలు ఆర్థిక వ్యవస్థకు ఆందోళన కలిగించేలా ఉన్న నేపథ్యంలో మరోమారు కీలక వడ్డీ రేట్ల పెంపు తప్పదన్న అంచనాలు ఎదురవుతున్నాయి. ఏది ఏమైనప్పటికీ పర్సనల్ లోన్, హోమ్ లోన్, వెహికల్ లోన్ ఏదైనా సరే బ్యాంకుల నుంచి తీసుకునే రుణాలు మరింత భారం కానున్నాయి. ద్రవ్యోల్బణం కట్టడి పేరుతో ఇప్పటికే 5 పర్యాయాలు కీలక వడ్డీ రేట్లు పెంచిన భారతీయ రిజర్వ్ బ్యాంక్ మరోసారి రేట్ల పెంపు దిశగా అడుగులు వేస్తోందన్న సమాచారం సామాన్యుడి గుండెల్లో రైళ్లు పరిగెత్తేలా చేస్తోంది.